มลายสิ้นทั้งอินทรีย์ สถิตทั่วแต่ชั่วดี ประดับไว้ในโลกา ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง ขอกราบแนบไต่ไหว้สาถวายความเคารพมายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ต๋นจุ๊องค์ ทุกวัดวาอาราม ขอเจริญปอนมายังบรรดาป้อออกแม่ออก ศรัทธาสาธุชน ป้อหลวงแม่หลวง ป้อลุงแม่ป้า ปี้จองห้องวัด เฒ่าแก่หนุ่มก๋ำจายญิงตังหลายเนาะ อันเป๋นกิลานุปัฏฐากสันนิบาต ตานข้าวกั๋วหอหลังคาเฮือนเน่อ ตี้ได้เปิดวิทยุ เปิดเครื่องฮับฟังรายก๋านสัพเพเหระ อยู่ตังบ้านตังจองตังหอตังเฮือนเนาะ อยู่ในเวลานี้เนาะ เวลานี้ก็เป๋นเวลาดี ตี 3 ป๋ายมาสักน้อย ก็มาฟังรายก๋านสัพเพเหระ ปกิณกะ ค่อนรุ่งใก้แจ้ง รายก๋านเสียงธรรมแสงทอง ดำเนินรายก๋านโดยต๋นตั๋วแห่งอาตมาภาพเกล้ากระผม ตุ๊ลุงหนั่น ชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ซึ่งก็มาดำเนินรายก๋านวันศุกร์ เมื่อเจ๊า เมื่อแลงวันศุกร์ แล้วก็เมื่อเจ๊าวันเสาร์นะ สามเตื้อตวยกั๋นเนาะ แต่ละติ๊ด ก็มาฟังกั๋นไป ตุ๊ลุงก็สรรหาเอาน้ำธรรมกำสอน มรดกน้ำธรรม มรดกธรรมปื้นเมืองพ่องก้า เอาธรรมบรรยาย ณ โอกาสบัดนี้พ่องก้า ข่าวฮ่ำกำเคือ ข่าวสารงานบุญ วันนี้มีตั๋วจ้วยหน่อยนึ่งเน่อ เปิ้นฮอมมานี่หน่อยนี่ เป๋นเจ้าภาพกั๋นเตสน์กั๋นธรรมตวยกั๋นเนาะ ซึ่งเป๋นรายก๋านแรกนะ ศรัทธาตี้เปิ้นรายก๋านสดๆ โอ้ วันนี้นี่เปิ้นเปิดเพลงเจ๊า เปิ้นเปิดลิงก์ฮับสัญญาณเจ๊า แต่บ่าเดี่ยวนี้ดักแซบเนี่ย 96 อะ เดี๋ยวตุ๊ปีท่านมหาประสิทธิ์เนาะ อยู่บนดอย เปิ้นจะเชื่อมสัญญาณใหม่ เปิ้นเปิดฮับเจ๊านะ พวกเฮาฟังเพลงกั๋นม่วนแหละโธ่ แม่บุญยงว่าม่วนนี่โธ่ ได้ฟัง ได้ฟัง เดี๋ยวนี้ได้ยิน ได้ยินม่วนเน่อ เปิ้นโทรมาก่อนหน้าเนี่ย สมัยอี่แม่เป๋นสาวนะ อายุสัก 30 ป๋าย เพลงหมู่นี้ม่วนตุ๊ลุงนี่ แม่บุญยง สันทราย หนองจ้อม หลายๆ ท่านตี้โทรมาหน้าไมค์ก็มีหลายท่านหลายคนเนาะ ต้องขอขอบคุณตวยตี้เปิ้นใจ๋จดใจ๋จ่อใค่ฟัง แม่บุญยงเขาก็ดี แม่อำไพ ปี้น้องตั๋วแทนบ้านขว้าง ปี้หนานอยู่บูชา บ้านบูชาก็ดี แล้วก็ปี้น้องตางดอยหล่อเนาะ โทรมาหื้อก๋ำลังจิตก๋ำลังใจ๋ ก็โทรในรายก๋านมันติด ตุ๊ลุงสายมันแน่นนี่นะ โทรมาก่อนหน้า ก่อนตี้จะอู้เอิ้นกั๋นต่อไปก็ขอเอ่ยมาตังขอบคุณมาตังเจ้าหน้าตี้สถานีกั๋นเน่อ ขอบคุณตังสถานีวิทยุท้องถิ่น เพื่อ สถานีวิทยุท้องถิ่นคลื่นพระพุทธศาสนาและจริยธรรม 96.0 เมกะเฮิรตซ์ โดยมูลนิธิพระธาตุเจ้าดอยสุเตปเน่อ ออกอากาศตี้ห้องส่งวัดยางกวง ขอบคุณตังเมตตาบารมีธรรมอาจ๋ารย์พระครูสุรเดช พระครูปลัดสุรเดช สิริสุวรรณโณ ครูบาในวังเน่อ สุมาเถอะ ครูบาวัดยางกวงเนาะ ขอบคุณตุ๊ปีอรุณตวย ตุ๊ปีอู๋ แก้ไขกำเน่อ 96 บ่ดังเฮ้ย ดักแซบ เมืองฝางก็บ่ดังนำเดี๋ยวนี้ สถานีวิทยุของคณะสงฆ์อำเภอฝาง โดยเมตตาบารมีธรรมหลวงป้อพระครูสุจิตานุรักษ์ ด็อกเตอร์ เจ้าคณะอำเภอฝาง FM 100.25 เมกะเฮิรตซ์ ตั้งอยู่ตี้วัดพระบาทอุดม น้ำบ่อซาววา สำนักวิปัสสนาเน่อ ตุ๊ปีเจริญ เจ้าหน้าตี้เฮาเปิ้นก็เมตตาได้เกาะเกี่ยวสัญญาณ เดี๋ยวนี้มันดังเด้อเน่อ ตุ๊ปีเลินเน่อ ต ตุ๊ลุงเช็คผ่อแล้วนี่มันดังนี่ ถ้าว่าดังอะ สถานีเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน จังหวัดเจียงใหม่ โดยอาจ๋ารย์ต้านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ อันนี้แน่นอนก่ะ อันนี้แน่นอน ตึงดังกู้เตื้อ ตึงเจ๊าตึงแลง บ่ผาดอ ต้านพระครูเปิ้นคุมเองนะ แล้วก็สถานีตี้เปิ้นฮับสัญญาณนี่นะ เมื่อเจ๊านี้ก็มีสถานีดอยสุเตป ฝายหิน แล้วก็บ้านทุ่งเรดิโอตวยเน่อ บ้านทุ่งเรดิโอสันป่าตอง ป้ออุดม พุทธวงศ์เนาะ ตั้งอยู่ตี้บ้านป่าสัก ตำบลบ้านก๋าง อำเภอสันป่าตองเน่อ 91.0 ดีนาวเรดิโอตวย โดยคุณหน่อยเกษมศรี สุภาอินทร์ ผู้อำนวยการเฮา แล้วก็สถานี แถมสถานีก็ 100.25 เนาะ เมืองฝาง ห้าคืน หกคืนตวยกั๋น เมื่อเจ๊านี่นะ กำเดียวจะต่อมาแถมสองคืน ตี๋ 4 ก็จะมี 103.50 เน่อ ดีนา แดนดินถิ่นล้านนานะ น้ำบ่อหลวง อันนี้เปิ้นก็เกี่ยวสัญญาณตั้งแต่ตี๋ 4 เถิงปู๊นน่ะ 7 โมงปู๊นน่ะ ฟังธรรมกั๋นอย่างจุใจ๋ แล้วก็ 106.25 ตวย มนต์เสียงธรรมจากแม่แจ่มเน่อ แม่แจ่มนะ ตุ๊ปี้อุดรเนาะ สาธุ สาธุเน่อ ได้ยินว่าเมืองน่านก็เกี่ยวสัญญาณตั้งแต่ตอนเจ๊านะ เมืองน่านนาน้อย เปิ้นก็หาได้ ขอบคุณเน่อ เจ้าหน้าตี้ตางเมืองน่านนะ ตี้เปิ้นก็เกี่ยวสัญญาณไปเนาะ ต่อไปตุ๊ลุงก็จะได้ไหว้พระกั๋นเน่อ หลวงบางเขาลุกขึ้นมาแล้วก้า หลวงโอนเขามาไหว้พระตวยกั๋นเน่อ เปื้อความเป๋นสิริ เป๋นมังคละ เป๋นมงคลกับตนกับโต กับครอบกับครัว กับลูกกับหลาน หอเฮือนเดินดาว อยู่ดีมีสุขนะ แคล้วคลาดปลอดภัย อาลัยอาฆาตหนีไก๋แสนโยชน์แสนวาเน่อ เอาไหว้พระเกิน อะระ ขอสุมาเน่อ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะทัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโป วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคละ เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกรณีโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ จายันโต โพธิยา มูเล สักกายานัง นันทิวัฑฒโน เอวัง ตวัง วิชโย โหหิ ชยสสุ ชยมังคะเล อปราจิตปัลลังเก สีเส ปัทวิปุคคะเล อภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุตติตัง สุขะโณ สุมุหุตโต จะ สุยิตถัง พรหมจาริสุ ปะทักขิณัง กายกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธิเต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว ศรัทธาญาติโยมตังหลาย ได้ฮับศีลฮับปอนไปเป๋นตี้เรียบร้อย โอ้ ศีลนี่มันผูกกั๋นเนาะ จะปันศีลหื้อนะ วันเสาร์ก่อนเนาะ วันนี้เอาปอนเนี่ยก่อนเนาะ ศรัทธาเนาะ เวลามันจะได้ประหยัดแถมหน่อยนึ่ง มันผูกจะเอาศีลหื้อเนาะ ก็ขอคุณพระติตะไลยรัตนะผ่านแผ้ว พระแก้วเจ้าตังสามประก๋าน จงได้ดลบันดาลมาปกป้องคุ้มครองฮักษายังบรรดาครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิก๋าน พระภิกษุสามเณรเนาะ อยู่กับวัดกับวา ขอหื้ออยู่ดีมีสุข งอกงามไพบูลย์ในพระพุทธศาสนา เผยแผ่สัจธรรมกำสอนขององค์บวรสัมมาสัมพุทธเจ้า เปิ้นมาตานโก้เขาก็เอวังโหตุ หำหิหำไฮไปมาแน่นใจ๋ศรัทธาเจ้าภาพเปิ้นเนาะ แล้วก็ขอหื้อเป๋นเนื้อนาบุญศรัทธาได้กราบได้ไหว้ ยึดเหนี่ยวจิตใจ๋ปอออกศรัทธานะ ขอหื้อมีสุขภาพพลานามัยสมบูรณ์แข็งแรงเนาะ ตลอดเถิงศรัทธาญาติโยมไปนอกก็ดีเหมือนกั๋น ศรัทธาก็ขอเป๋นก๋ำลังจิตก๋ำลังใจ๋หื้อเนาะ กับศรัทธานาบุญปี้น้องศรัทธาตังหลาย วันตกวันออก ขอกใต้หนเหนือ มาจดมาเจอกั๋น มาฟัง ฟังน้ำฟังธรรม เดี๋ยวนี้ก็ผ่านไปสองคืนก่ะ 96 นี่กว้างเนาะ ปิ๊นปี้อ้ายใต้โหเปิ้นน่ะ ปิ๊นแม่ข่ายใหญ่ ดักแซบ เมืองฝางก็ดักวิทย์เนี่ย ย่าน น้องบิวรายงานเนาะ ไหลมาไฟหินเน้อ ชัดเจนเนาะ ขอแสดงความเสียใจเนาะก่อนอื่นนะ ขอแสดงความเสียใจกับยายพลอย ยายพลอยนี่เปิ้นอยู่นี่นะ ปันตะเกินเนี่ย แต่ก่อนเดิมเก๊าเดิมทีเปิ้นบ้านเกิดเปิ้นนี่อยู่ปู๊นดอยสะเก็ดปู๊นนะ ยายพลอยนี่อายุ 83 ย่างแล้วเนาะ เปิ้นอยู่บ้านปันตะเกิน ได้ฮับสายข่าวจากหลานเปิ้น เปิ้นบอกว่า เออ ยายพลอยนี่เปิ้นเสียจีวิตไปเหียแล้ว อี้วะ โอ้ เปิ้นก็อายุ 83 ปี๋ เปิ้นอยู่เนี่ยปันตะเกิน วันพูกนี่เปิ้นจะเขินศพแล้วนะ ก็เดียวกั๋นเน้อ ปอนาลงค์ ปอนาลงค์ ปอเล่งนาลงค์ สันต้นมือ ปี้อ้ายมีหยัง ดังเออ เมืองฝาง ดัง ดัง เมืองฝางมันดังนะแด่ ครับ เออ นะก่ะนะ อันตุ๊ลุงก็เช็คผ่อนะ เมืองฝางมันดังนะ เอ๊ะ ตุ๊ปี้เลิน มันก็เกี่ยวสัญญาณจ้ะ นะ ออกนี่ออกแล้วนะ เดี๋ยวเนี้ย ตังไฟหิน แล้วก็ 96 ก็ดังวิทย์เนี่ย ว่าอีป้าเปิ้นก็โทรมานะ อีป้า ครับ อันเนี่ยนะ บ่มันอะ เปิ้นก็โทรมา ถ้าฟังเน่อ ตุ๊เน่อ อย่า ดักวิทย์เนี่ย แล้วรอสักบึดนะ เดี๋ยวตุ๊ปี้เลินก็แป๋งอะเนาะ มาบ่เซาว่า ขอบคุณอ้ายเน่อ เนาะ ครับ สาธุ สาธุ อันนี้ป้อเล้งณรงค์ เปิ้นอยู่เมืองฝางนะ อยู่สันตุ่นหมื่น เปิ้นโทรมาว่าดังนี่อะ เดี๋ยวก็แก้ไขกำเน่อ แต่ต้องตุ๊ปี้เลิน ตุ๊ปี้เลินน่ะก็แม่นน่ะเนาะ เจริญ ย้ำแล้วเต๊อะเนาะ ก็คือว่าวันพูกนี้เปิ้นจะเขินศพเน่อ เขินศพของแม่พลอยนะ แม่พลอยดอยสะเก็ด แต่ความจริงเปิ้นเกิดปู๊น บ้านเกิดเปิ้นดอยสะเก็ด แต่ว่าเปิ้นมาตั้งหลักปักฐานอยู่ตี้ปันตะเกินเนี่ยนะ เปิ้นก็อายุ 83 ย่าง พอดีว่าอันเส้นเลือดเปิ้นแตกว่า โอ้ เปิ้นฟังตลอดนะ ยายพลอยเดี๋ยวนี้อาจจะฟังอยู่หั้นก็ว่าได้นะ ศรัทธาญาติโยมตังหลาย เป๋นแฟนคลับประจ๋ำ เปิ้นมาเถิงตี้ เปิ้นมาเอาปอนตุ๊ลุงเถิงตี้เปิ้นก่อนะ เอาลูกหลานเปิ้นมาส่งมาเถิงวัดพระธาตุดอยน้อย โอ้ เปิ้นก็กองตะมาหลายเตื้อ แต่ว่าลูกหลานเปิ้นพร้อม เปิ้นมาหลายเตื้อ เปิ้นมาตาน โอ้ เอาโคมาตานจะหลาย แม่พลอย ยายพลอยนี่นะ มาไหว้พระธาตุดอยน้อย มาไหว้พระแม่เจ้าจามเตวี เอี้ยกะ แสดงความเสียใจ๋กับลูกหลานตวยเน่อ ก็ขอบุญกุศลตี้ยายพลอยได้กัด ได้กึ๊ดได้สร้างได้ทำมา ก็ขอปิณฑบาตเดชะพลวปัจจัย ส่งผลดลบันดาลหื้อกับยายพลอยเนาะ สู่สัมปรายภพเน่อ ก็เดี๋ยวจะเตทำอุทิศบุญกุศลไปหายายพลอยตวยเนาะ แล้ววันนี้ก็ตุ๊ลุงก็จะมีธรรมมาเตสน์ตวยนะ ศรัทธาเจ้าภาพก็มีหลายอยู่นะ แล้วก็ตี้เปิ้นมาให้มาฮอมแถม วันนี้จะเอาธรรมโอวาทปู่เฒ่า ปิจะใดก็ลองฟังเน่อ กะเดียวนะ ก็เจริญพรขอบคุณกับแม่บุญพิน โรงพยาบาลลานนาตวย วันตี้ 11 มีนา เป๋นวันแฮปปี้เบิร์ธเดย์ วันเกิดของอี่แม่ เปิ้นก็ขอเป๋นเจ้าภาพก๋านเทศน์ตวย ขอบคุณนะแม่เน่อ แล้วก็เปิ้นก็ว่าขอตานธรรม ความจริงโดยอัน 11 มีนาเนี่ยเป๋นวันคล้ายวันเกิดเปิ้นเนาะ แล้วก็ตังแม่บุญพินนี่ก็ฟังตลอด ขอเป๋นเจ้าภาพก๋านนำก๋านธรรม ปี้น้องดอยสะเก็ดตวยเน่อ ปี้น้องดอยสะเก็ดตวยนึ่ง แล้วก็ดอยหล่อตวย ดอยหล่อนี่ก็แม่บัวคำนี่เปิ้นปู๊นวันตี้ 22 ปู๊น 22 มีนา เป๋นวันเกิดของเปิ้นตวย ก็ขอเตสน์ธรรมนี่เนาะ ธรรมนี่เป๋นธรรมเตสน์ได้ทุกงานนะ โอวาทปู่เฒ่าเนี่ย แล้วก็ยาวให้หน่อยนะ 20 กว่านาที ตุ๊ลุงลองเช็คผ่อละนะ 20 กว่านาที เสียดายปี้น้องเมืองฝางบ่ได้ยิน จะใดก็ลองฟังผ่อเน่อ ศรัทธาเน่อ ตุ๊ลุงจะเตสน์ธรรมหื้อก่อเน่อ ธรรมมันยาวอยู่พ่องนะ อดฟังเอาไว้เนาะ เป๋นธรรมกำสอน มันต้องสรุปแล้วฟังแล้วมันตึงสอนไปในตั๋วแม่เนาะ เอา ป้อจันมาอาราธนาก่อน อาราธนาธรรมก่อน ตุ๊ลุงจะเตสน์ธรรมแล้ว นิพพานัง เยนะกาลัง ลัมมัง เยนะกาสายัง ปัณฑิโต ตัง โน มากัง อุตติสสิตุง ธัมมามุตตมัง ปัจจัง อาราธนัง กะโรมา โอวาทปู่เฒ่าเน่อ เรียบเรียงโดยญาณสัมปันโน ผูกละ 20 บาท ธรรมเก่าเน่อ จะเตสน์ยากหน่อยนะ ปิ้นมาล็อกก็แก๊กพอง ก็อดฟังไป เอา ตั้งนะโมก่อน นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อัปปะมาทานะ มิยันติติ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายน้อยใหญ่ ผู้มักใฝ่เจยบาน จึงหื้อตานข้าวน้ำวัตถุพร่ำปัจจัย ศีลดวงใสห้าแปด ได้กดแขวดรักษา ประก๋านมากมกล่าว ไหว้พระเจ้าลวดฟังธรรม จุ่งดาจ๋ำแต่ตน ติดสืบสนตวยไป เฮาจะไขโอวาทต๋ามโอวาทปู่เฒ่า ได้บอกเล่าสอนปัน จุ่งปากั๋นมวลหมู่อดทาอยู่ดาฟังบัดนี้แด่เต๊อะ อนิจจัง วะตะ สังขารา อันว่าสังขารตังหลายนี้นา มันบ่เตี้ยง ฮู้ความเงี่ยงแผผัน ย่อมเหมือนกั๋นจู้ผู้ถ้วนหน้ากู้ตั๋วสัตว์และคนนะ ย่อมมาบันดลคดคล้าย มีเกิดแก่เจ็บต๋าย พลัดพรากต๋ามเก่า ลากสังขารบ่ได้เป๋นก๋าน มันแก่นหากแม่นแต๊แม่นนา หากมีแต๊แม่นนาเป๋นหมาย พ่องก็ต๋ายไปก่อน พ่องก็ต๋ายหย่อนไป ลุนต๋ามนาบุญแต่ไท้ อันสร้างไว้ ใผมันจักมาตันตอบสาย หื้อได้ร้ายและดี กั๋นละก๋านลีหยาบจากกล้าหยาบกระตำบาปนานา บาปจักปาตกตอดลงสู่รอด อเวจีเสวยตุ๊กขีมาเอาไม้หมื่นปี๋ได้เป๋นทลา กั๋นกำนั้นนา กลาดกล้อยอาบาปมีน้อยเหลือเศษ ได้เกิดมาเขต ได้เกิดอยู่เขตเมืองคน ตุ๊กข์ทรนไม่อาจอดกั้น ข้าวและน้ำเปียตี้ซ้ำลุ่มลา อายุวาสาก็หมิ่นสั้น บ่รอดดันปันต๋ายต้านตางนาลาย มวลหมู่จงพร่ำฮู้ต๋ามมี ก๋านกระตำดีนั้นโสดบุญ เป๋นตุ๊กข์ เป๋นตุ๊กข์โต้ษ ก๋านกระตำบ่ดีนั้นโสดเป๋นตุ๊กข์โต้ษไป ลุนย้อนบาปกรรมหนุนจักลาก หื้อได้ลำบากเคืองขี ส่วนกระตำดี ส่วนผู้กระตำดีแก่แต่ก่อสร้างบ่ละห่างศีลธรรม บุญจักนำส่งอยู่ หื้อได้ไปเกิดอยู่เมืองสวรรค์ สุขนิรันดร์จมจื้นนับได้หมื่นปี๋ปาย กั๋นว่าผ่านผายมาเกิดเอาก๋ำเนิดในเมืองคน มีเนื้อต๋นงามอาจพรรณพิราชโสภา ฝูงโลคาใหญ่น้อยบ่จ่องหอยเบียนขวี อายุมีเตี้ยงเต๊า 120 ขวบเข้าเป๋นทรา บ่เคืองกาไม่เอาตุ๊กข์คำเจ๊าสวัสดี เข้าของมีบ่ไร้ดูตั้งใจ๋เตตาน สุขสำราญจื้นจ้อยตังงา ดังไฟหอยผาถนาแลนา ต้านตังหลายมวลหมู่อันนั่งหรือว่านอนอยู่ฟังธรรม ยังมีโอกาสเป๋นโอวาทปู่เฒ่ามาได้บอกเล่าสอนปัน ว่าอย่าปากั๋นประมาทละเว้นขาดกำสอน อันพระบวรตี้ไว้เตสนาบอกไว้เล่า เปื้อสอนลูกเต้าปุตตาผู้เกิดมาไปหลัง หื้อดะว่าหื้อระวังหลีกเว้น ยังตังเส้นเข้าสู่ ยังตังบ่เข้าสู่กองดี เป๋นคนกาลีอ่าวไม้ เข้าบ่อนใหญ่ก๋านพนัน ปากั๋นเมาเหล้าตึงวันบ่ขาด ลูกหลานจักประมาทบ่ทำต๋าม แม้นจักห้ามปรามก็บ่ได้ กั๋นว่าป้อแม่ไท้มาเอา เอากั๋นว่าป้อแม่ไท้เอาใจ๋ใส่ตังศีลธรรม ยกมือตำมือไหว้พระเจ้ายามเมื่อจักเข้าหลับนอน เรียกละ ร้องเรียกลูกหลานมาสอนบ่ขาด ต๋ามพุทธโอวาทสอนมา สอนหื้อซักวัตถาเสื้อผ้ากวาด อยากเยื่อห่อเฮือน หมั่นตักเตือนหื้อกระตำก๋าน ได้สอนลูกหลานแต่เยาว์วัย เปื้อหื้อเป๋นอุปนิสัยสืบต่อสร้าง สืบก่อแต่น้อยเถิงใหญ่ จักปาหื้อได้เป๋นคนดี ถ้าป้อแม่บ่ดีแต่เก๊า บ่ฮู้สอนลูกเต้าของตั๋ว เต้าเมามัวซื้อข้าวต้มข้าวหนมมาตอม กั๋วลูกผอมกั๋นอยาก บ่หื้อลูกหลานนาตากแดดและฝน ห้ามบ่หื้อได้กระตำก๋านสังสักสิ่ง กั๋วลูกเต้ามวยมิ่งบ่สบาย ลูกหลานก็ก๋ายเป๋นคนหลึงด้าน บ่มีแต่อยู่บ้านหลับนอนอยู่ตึงวัน บ่ฮู้ไผผันสะอาก่อสร้าง มีแต่อ้างแอ่วว่าบ้านใต้บ้านเหนือ ลวดก๋ายเป๋นคนเหลือ ขอบ่เอาฐานเอาก๋านเอางาน กั๋นว่าป้อแม่ปากต้านจะสอน หื้อเยียะนางอนนาโขดไม้ไล่บุบตี๋ป้อแม่ไท้ตังของต๋น เยียะเป๋นคนใบ้บอด เป๋นคนบ่ฮู้รอดกุณบุญกุณภัย เพราะว่าป้อแม่บ่ได้ดัดนิสัยมาเมื่อแต่น้อย เรียกว่าลักลูกบ่ถูกถ้อยต๋ามกองอดีตนั่นแหละนา นัยยะ แถมนัยยะนึ่งเล่า ป้อแม่เจ้าควรเข้าใจ๋ต๋ามอันเป๋นตางงาดีงามไปนา เปื้อหื้อลูกหลานได้เป๋นคนดี ก๋านด่าตี๋ลูกหลานนั้นเล่า จ๋มซ้ำเก๊าว่าจ๋มซ้ำค่ำเจ๊าแลงงาย ว่ามันมาสั่งบ่ต๋ายห่าต๋ายโหงไปนั้นจา ก็มาจ๋าแตงแจ้งด่าดังกองบ้าน จ๋าปากตานนา จ๋าปากตานบ่ม่วนหูว่าด่าหมาด่าหมูลูกตั๋วเก่า หื้อได้ล่อนไม่เอาจิตใจ๋ตน ด่างานงนบ่ ด่างานงนมีพร่ำพร้อมเป๋นกำบ่อ่อนน้อมจาหวาน หื้อลูกหลานได้ใจ๋ดีจื้นสู่ลวดนา เขาลวดบ่หลิ่งลู่มาหาลวด หื้อสองขาป้อแม่ ได้อยู่แต่คนเดียวว่า เต้าว่าเฒ่าจุมหมู่ลูกเต้า ใผบ่มาแลเหลียว หื้อหากิ๋นคนเดียวตุ๊กข์ยาก อดกั๋นอยากเผาตี๋นมือกิ๋นนา ตุ๊กข์เครื่องกิ๋นบ่ได้ขาด ขอบ่มีใผมาว่าเฝ้าผ่อกอยใจ๋ เพราะว่าคนเฒ่าจังไรขี้จ๋มขี้แซมขี้แจ้งขี้ด่า ใผลวดบ่ไหวนามาหา จักกิ๋นนาตานสังกะก็บ่สะดวก ย้อนว่าคนเฒ่าปากกล้าสวกสาหาว ก็เลยได้วิดว่าวเป่าว่าง เลยบ่ได้สร้างกองบุญกุศลสัง อันนี้บ่มีอันใดหวังไปปายหน้า อันจักไปสู่จั๊นฟ้าเมืองบนนะ ดูราละปุถุชนตังหลายเหย มวลหมู่ตังป้าปู่อาวอา ตังศรัทธาเฒ่าแก่ หื้อได้สังรวมแต่วาจ๋า กำมาอู้นี้นา เป๋นกำปากร้ายดี หากสูนกั๋น กั๋นว่าใค่ปันกล่าวจี้ ควรพิจารณาหื้อถ้วนถี่แม่นกองธรรม อย่าได้จากกำด่ายอ เป๋นกำป้อเต็งใจ๋ ควรจะไขปากม่วน บ่จากกำมาหวนหมู่มา จากกำปาลา ก็อย่าได้กล่าวบ่ไขขันข่าวฮาวจาแข็ง บ่จากกำมาเสียดแต่งลูกเต้าจักสอนเขานั้น เฮาจุ่งพิจารณาควรใจ๊วาจาอ่อนอวนนะ คือปากม่วนจาหวาน อาจุ่มลูกหลานก็ชอบสู่ใจ๋ หลิ่งลู่ยินดีควรใค่ว่าตี้ สัวกาเขา กั๋นว่าใค่ว่าจี๋ สัวกาเขาย่อมบิดหน้าเบือนหนี ควรใค่ว่าจี๋ กำปากอย่าได้ผิดจากกองธรรมนะ กั๋นใค่กำปากม่วน ใผๆ ก็ล้วนใค่มาหาตวย อย่าอยู่ตวยเถิง บ่ร่ำบ่รวย ตุ๊กข์ยากตุ๊กข์ลำบากเลโลนนะ ย่อมมี จักมีคนอินดูคุณนะ มีเมตต๋าจ้วยก๊ำหื้อได้ล่วงล้ำตางผ่าน ลางคนนั้นมาลูกหลาน เรียกว่าปู่ป้า ซ้ำมาตอบต๋าว่าคิงคิงฮาฮา เป๋นกำจ๋าบ่สุภาพ เขาเลยบ่ใค่นบกราบนับถือ บ่ใค่ยำตื้อเป๋นเฒ่าเป๋นแก่ เขาก็ดูแควนว่าป้อแม่สั่งบ่สั่งสอน หื้อฮู้ตางลุ่มดอนนั้นไส้ เขาลวดบ่กราบไหว้วันตา จักสอนเขานั้นนาก็ยาก ย้อนเขานั้นหากบ่ฟังกำนั้นนั้นแหละนา ศรัทธาตังหลายเอ๋ย มวลหมู่อันนั่งหรือว่านอนอยู่ ฟังธรรมฟังไปจะใจ๋ หื้อห่าง หื้อจ้างใซ้เอาแก่นเอาสาร เอาเป๋นยานผาเสริฐนำไปเกิดเมืองสวรรค์ อย่าอู้กั๋นนาอดอ้าว เยียวเป๋น เยียวเป๋นนาบาปเศร้าติดตั๋ว ปาหมอกมัวมืดบอด บ่แจ้งรอดหมดสาย หื้อเป๋นนา หื้อแป๋งใจ๋จื้นจอยตวยต๋าม บาทถ้อยกำธรรม หื้อครบยำเตี้ยงมั่น อย่ากึ๊ดสอดดันนาหลายตาง มันนั่งอยู่ตังก๋างเจ้าหมู่ใจ๋ กึ๊ดอยู่แดนไก๋เข้าดงไพร ห้อมห้วยเหี่ยวลุงจ้อยผาจา กึ๊ดเถิงไร่นาข้าวกล้า เถิงเปียสาบุงก๋วยตังเผื่อไทย ตวยแอกงอน อย่าได้ใจ๋หลิ่งคอนตางใด ฟังธรรมไปติดต่อ เปื้อสร้างก่อปารมี ได้สุขีจาตินี้และจาติหน้า ได้เกิดจั๊นฟ้าคงสวรรค์ ดังจักไขปันกล่าวแต่ง เปื้อหื้อถี่แจ้งสากำสอน อันพระจินวรเตสนาไว้ สอนใจ๋ว่าปุคคละผู้นึ่งผู้ใดนั้น เฮาควรนะกั๋วบาปเศร้ากาลี ฮู้เอาต๋นหนีหลีกเว้นออกจากเส้นมัวดำ แล้วก็ปากั๋นแป๋ง บำเพ็งทำคุณใหญ่ เตียวต๋ามมาไต่กองดี จื้อว่าเป๋นปัญญาปารมีล้ำเลิศ ปาหื้อเกิดเจยบานสุขสำราญ จื้นจอยดั่งไฟห้อยใจ๋ หมายดูราต้านตังหลาย มวลหมู่อันนา อันละสอดอยู่เดินจรในวัฒนากรกว้างใหญ่ ปู่จักกล่าวไว้สอนใจ๋ ว่าปุคคละผู้ใดใจ๋หยาบมักกระทำบาปเวรกรรม บ่มีศีลธรรมสักหยาด ใจ๋เฮาหาดปาลา ฆ่าสัตว์นานาน้อยใหญ่ บ่เตียวกองไต่กองธรรมนาลา ลักอำลักบังอำเอาเข้าของอันนา ตังเงินตองผู้อื่น อันเขาบ่ยื่นวางปัน ใจ๋ผิดผันหลิ่งลู่ เอาตังจู๊ก๋าเม เซาะเอาเป๋ญิงอื่นมาจมจื้นยินดี เมียต๋นมีอยู่ไกล บ่มักใฝ่เมียต๋น ญิงลางคนนั้นเล่า ใจ๋บาปเศร้าปาลา ปาจายมาจมจื้น จื้นสู่เอาเป๋นกู้สำราญ แม้นจักไขขานโอกาส ก็อย่าประมาทวางลา บ่มุสาจุหลอก จักอุกออกกำใดหื้อเป๋นไป โดยซื่ออย่าได้หื้อผิดนาธรรมนา บ่ไขกำหาวด่วน กั๋นนาเล่าอู้ม่วนจ๋าหวาน จุมลูกหลานก็ฮักกั๋นว่าเฮาอู้นักจ๋าหลาย มักจะแจ้งจ๋มด่าลูกหลานญิงจายตังหลาย เขาก็จักจังกั๋นว่า อู้เสียงดังสวกกา เขาก็จักบิดหน้าเบือนหนี กั๋นว่าเฮาจ๋าดีอู้ม่วนนา อู้ถูกถ้วนกองธรรม จักมีคนยำนับถือ เอาว่าเป๋นหลักตือมั่นแก่น อันนี้หากแม่นนา หากแต๊แม่นกองธรรมแลนา ดูราจุมหมู่ลูกหลานตังหลายเหย มวลหมู่ฟังโอวาทอี่ปู่สอนปัน จุ่งปากั๋นจ๋ำจื้อไว้ เอาเป๋นไม้ไต้สอนใจ๋ แล้วก็นำไปปฏิบัติ ย้อนว่าเป๋นกองงามนะ ย้อนว่าเป๋นกองงามหลายหลาก ปาป๊นจากตุ๊กขี คือเว้นหนีกรรมบาปอันก๋ายหยาบนานา บ่ดื่มสุราน้ำเหล้า ลูกกึ๊ดเหล้ายาว ก๋ายว่าน้ำเมรัยนั้นสด กิ๋นแล้วก็หื้อโต้ษมีนักหนา หื้อกายาเอาไม้ตุ๊กข์โศกไม้เคืองขี บ่เป๋นดีสักหยาด คือเสียเงินบาทคำแดง เปียธิ พยาธิแฝงหลายอันแล ย่อมเกิดแก่ตวยมา สติปัญญามืดบอด บ่แจ้งรอดหมดสาย กึ๊ดอันใดก็บ่ป่องบ่แจ้ง ส่องกองดีโต้ษสุรามีหลายแล บ่อาจนำมาแผ่กล่าวไว้ หมดเสี้ยงไขว่จุอันอันแลนา แถมประก๋านนึ่งเล่า อี่ปู่จักเล่าสอนปัน เถิงตางจักผายผันไปสู่ยังตี้อยู่ตังวาย คือว่าคนญิงจายใหญ่น้อยใหญ่ บ่กึ๊ดไขว่เล็งหัน เถิงก๋านพนันม่วนเล่น อันเป๋นเส้นตุ๊กขี อันว่าก๋านพนันมีหลายอย่าง มีต่างๆ นานา บ่อาจนำมากล่าวไว้ หื้อเสี้ยงไขว่จุอันอันละ อันว่าก๋านพนันนั้นโสด ย่อมมีโต้ษเหลือหลายประก๋าน คือเสียเงินงา คือเสียก๋านงานหน้าตี้ ดังจักกล่าวจี้ยาวไป คือเงินคำใสบาทใด อันจักหามาได้นั้นยาก ตุ๊กข์ลำบากเคืองขี ก๋านพนันมีบ่เว้น นำเงินไปเล่นตึงวัน ยามโจคตันมาไขว่ ยามเล่นได้คำขา ก็มานาสาจมจื้น ปีติตื่นยินดี กั๋นว่ายามโจคหนีเคราะห์ร้าย เล่นงาจากไขว่ตังวัน เงินคำปันบ่น้อย ก็เสียกว่าจ้อย บ่เหลือหล่อ แถมประก๋านนึ่งหน่อ ข้าวของเก่าปอมี ก คือคำสิ่งมีสี่สร้อย สายสร้อยแหวนใส่ก้อยและสังวาล เงินคำขานบ่หลาย ก็มาขายเสี้ยงควายจุอัน อันมีเงินคำปัน อันหมื่นบ่มีใจ๋จื้นเจยบาน ก็ไปสำราญในบ่อนเงินคำผ่อนหายหน ปาใจ๋ต๋น ไม่เอาตุ๊กข์โศกเศร้าเครื่องขี ดังบาลีแต่เก๊าอันนักปราชญ์เจ้าเตสน์เตสนาว่า อัปปะมัตตานะมิยันติ ดังนี้ ไขกล่าวจี้เป๋นไตว่า ปุคคละผู้นึ่งผู้ใดนั้นเล่า บ่กึ๊ดเล่าพิจารณาเต้าราชา ประมาทมีเงินบาทคำแดง ก็บ่ยำแยงกึ๊ดใค่เอาไปใจ๊ผิดธรรม เตียวตางดำบ่ขาด จื้อว่าประมาทราชา ย่อมจักปาเอาไม้ตุ๊กข์ยากไร้เข็ญใจ๋ ควรหนีไก๋เว้นห่าง รีบก่อสร้างตางดี ศีลธรรมมีคุณใหญ่ จุ่งปฏิบัติไต่ตวยต๋าม เป๋นของงามผาเสริฐ ปาหื้อเกิดสวัสดี ได้สุขีจาตินี้และจาติหน้า บ่อย่าจะแลนา นิฏฐิตัง กิริยาสังวรรณนา วิเศษจ๋า ห้องเหตุปู่โอวาทปู่เฒ่า ก็มาบังคมสมเร็จเสด็จ สาธุ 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 เอา จบไปแล้วลุงเอ้ย จบไปแล้ว จบไปแล้ว โอวาทปู่เฒ่า เปิ้นก็สอนแต๊นะเนาะ สอนโดยบ่ต้องสรุปก็ได้เนาะ ศรัทธา ต๋อนนี้ 96 ดังแล้วเนาะ ตุ๊ปีเจริญเปิ้นแป๋งละ เด้อ ตุ๊ปีอู๋เขาเนาะ ต้านมหาประสิทธิ์เขาเปิ้นแป๋งแล้ว ไหลปิ๊กตี้เก่าก็ได้เนาะ 96 ดังแล้ว ต๋อนตุ๊ลุงเตสน์ ตุ๊ลุงตึงเปิดละไว้นอกห้องอะ ดู นอกห้องส่งนี่นะ เสียงดังอบอบอบอะ แต่ว่าเมืองฝางนี่มันดังแต่ เออ อินดูป้อเล่งลงเขานะ ป้อเล่งณรงค์เขา ตังป้อศรียานะเขาก้า แม่ปานีเขา เออ หายกว่าจ่อย บ่ได้ยินสักน้อย อี้นะ ก็ตุ๊ลุงก็สแตนด์บายไว้นี่เนี่ย กั๋นดังมาดึงดังแอบแอบอันไหนมัน ตุ๊ลุงฟังตางแอปอ่องแอไปหรอ อาจ๋ารย์พระครูเปิ้นแป๋งอะ แอปน่ะ มันเป๋นแอปหยังนะ แต่ตุ๊ลุงว่าแอปอ่องแออะ มันง่าย จะมีอยู่สองสถานีอะ ตางฝายหินก็แป๋งแอปตวย แล้วก็ตาง 100.25 เมืองฝางก็แป๋งแอปตวย นะ แต่ 96 นี่บ่ต้องแป๋ง เพราะว่ามันฮับได้ ชัดเจนเนาะ 96 มันเดี๋ยวนี้นะ แจ๋ว เออ อันนี้เปิ้นแป๋งปูนแป๋งผีมนะนะ แป๋งจู้มันนะ เสียงจัดดีเนี่ย เมื่อก่อนนี่พวกเฮาเตียวก๋ายก็ดึงหายนะ เอ๊ะ เดี๋ยวนี้ชัดเจนขึ้นมาแล้วเนาะ เออ เมื่อก่อนนี่มันจะอี้นี่ อ้าว ศรัทธาญาติโยม ธรรมผูกนี้ก็ขออนุโมทนาเนาะ อุทิศส่วนบุญส่วนกุศลเนาะ ไปติดต๋ามไปตวยหาจิตตะดวงวิญญาณเนาะ ของยายพลอย ยายพลอยเดิมเก่านั้นเปิ้นอยู่ดอยสะเก็ดนะ หลานเปิ้นโทรมาบอก ตุ๊ลุงก็ตกใจ๋ก่อนหน้านี่บ่ได้นะ ตุ๊ลุงก่ำลังฮู้ก่อนหน้า ก่อนจะเข้ารายก๋านเนี่ย ยายเปิ้นเสียแล้วตุ๊ลุง ยายเปิ้นเสียแล้ว หลานเปิ้นก็ไห้ตวยอู้ตวย อายุ 83 สิ้นเลือดแตกเนี่ย อายุเปิ้น 83 ปี๋ บ้านปันตาเกินนะ เปิ้นจะเขินศพผูกกั๋นเนาะ คืนนี้คืนสุดท้าย เจ้าปี้นายน้องลูกหลานเนาะ ไปฟังเตสน์ฟังธรรม ไปจ้วยกั๋น ส่งสการตานข้าแม่อุ๊ยเฮานะ 83 กั๋นนะดู เออ ก็ปากั๋นไปเนาะ ไปจักไปจูงแม่อุ๊ยหม่อนเฮาไปสุสานป่าจ๊า เป๋นวาระโอกาสสุดท้าย เออ ตุ๊ลุงก็ขอยกกุศลนาบุญนี่เนาะ ได้เตสน์น้ำเตสน์ธรรม แม่อุ๊ยแม่พลอยเปิ้นได้ฟังเตสน์ฟังธรรม เดี๋ยวนี้ได้ฟังอยู่หั้นน่ะ ตุ๊ลุงเกยไปหันหลายตี้ เปิ้นมีปราสาทเนาะ ตี้เปิ้นแฟนคลับของต้านพระครูอภิวัฒนวิกรมน่ะ เปิ้นเปิดวิทยุดังฮะ อบอบไว้หั้นน่ะ นะ เปิ้นว่าเปิ้นฟังตลอดเนี่ย เปิ้นก็ฟังตลอด เออ ก็เป๋นธรรมดา อนิจจัง ทุกขัง อนัตตาเนาะ เอาปอนนี่ก่อนเนาะ เอาปอนธรรม เออ เดี๋ยวก็เอาปอนกั๋นเนาะ มันได้อ่านรายจื้อเด้อเหรอ มีจดโต๊ะจอยหน่อยนึ่งนะ อ้าว ศรัทธาญาติโยมตังหลาย เตสน์น้ำเตสน์ธรรมไปก็จบไป แล้วก็ขอขอบคุณเจ้าภาพเฮา โดยเจ้าภาพหลักก็มีแม่เพ็ญขาวเตี้ย อันนี้ก็อยู่หนองล่อง อยู่ต้าจ๊างหนองล่อง เปิ้นก็ขอปวารณา เตสน์ธรรมค้างคาใดก็ขออุทิศบุญกุศลแผ่ผายใยบุญไปหาป้ออุ๊ยน้อยเงิน แม่อุ๊ย ป้ออุ๊ยน้อยปัน แม่อุ๊ยเงิน จินาอิเนาะ ตี้เปิ้นได้ล่วงลับดับขันธ์ไป ขอบุญญาธิการ บุญกุศลไปฮอดไปเถิงเติงตันเน่อ แล้วก็วันตี้ แล้วก็อัน ทำบุญวันเกิดแม่บุญพินโตย อันนี้ก็เจ้าภาพหลักเหมือนกั๋นเน่อ วันตี้ 11 มีนาคมตี้ผ่านมานะ ก็ขอหื้อแม่บุญพินมีสุขภาพร่างกายสมบูรณ์แข็งแรง หน้าแดงแสงเฮอเน่อ อยู่ก้ำจูปู๋จาตลอดไป เพราะว่าเปิ้นดูแลคนไข้โตย โอ้ ใผดูแลคนไข้คนเฒ่าอี้นะ บุญนักบุญหลายเน่อ นะ มีบุญมี ใผบ่หื้อมันดีไปอยู่กับคนเฒ่า มันจะหาว่าได้โล คนเฒ่าซ้ำเป๋นอัลไซเมอร์หน่อยนะ อู้แล้วอู้แหมอยู่หั้นเนาะ แล้วเฮาก็ทำอกทำใจ๋เนาะ อย่างว่าแม่ก็ดี ป้อก็ดี ขี้จุ่ม ขี้บ่น ขี้จ๋า ขี้แซมอี้นะ อย่างในธรรมเจ้าน่ะ เปิ้นว่า ไปจุ่มไปแซมเขานะโลงเน่อ เขาจะบิดหน้าหนีนะ แต่บางคนเนี่ยก็ลูกหลานก็ โอ้ แต๊เน่อ เฮาก็บอกหื้อกำลังใจ๋เนาะ สูเขาจะไปอันเดิดเน่อ เปิ้นจุ่มเปิ้นแซมก็ถือว่าเปิ้นหื้อปอนสูตึงวันตึงวันแหละอี้นะ เปิ้นปันปอนหื้อสูเขาตึงวันตึงวันแหละ เปิ้นพรมน้ำมนต์หื้อสูเน่อ ไปเดิดไปแด่ ไปเดิดไปด่าเปิ้น เวลาสักวันนึ่งอะ เปิ้นมีอะดักวีดน่ะ เพราะว่าเปิ้นได้จุ่มได้แซมเฮาแล้วอี้นะ เนาะ เดี๋ยวก็เอาปอนเนาะ แล้วก็แม่บุญพินทำบุญวันเกิดโตย แล้วก็ตางปี้น้องตางดอยสะเก็ดโตย แล้วก็ปี้น้องตางดอยหล่อป่าบัวคำนะ เปิ้นก็จะมีวันตี้ 22 นะ เปิ้นจะมีแฮปปี้เบิร์ธเดย์เปิ้นเนาะ ขอบคุณเนาะ อ้าว ศรัทธาญาติโยมตังหลาย ฟังน้ำฟังธรรมกั๋นไปแล้ว ตุ๊ลุงก็จะเอารายจื้อมาอ่านนี่ก่อนเนาะ คำอกคำใจ๋ โอ้ วันนั้นก็ไปจ้วยก๋านจ้วยงานหลายตี้อยู่ ไปจ้วยก๋านจ้วยงานตี้วัดบ้านปาง วัดบ้านปางก็วัดของครูบาเจ้าศรีวิชัย ขอบคุณตางไอ้สิทธิ์ตวยเน่อ แล้วก็ไอ้หลง ไอ้หลงตวย เปิ้นเอารถมาส่งตุ๊ลุงลอ ไอ้สิทธิ์นี่ก็เป๋นกรรมการอยู่หั้นน่ะเนาะ ไอ้ใจ๋เขาก็ดี ไอ้ใจ๋วงศ์เศรษฐีเนาะ ไอ้ใจ๋นะ แล้วก็ป้อหลวงจักรคำ สุภาวงศ์ก็ดี ป้อหลวงนัท สุภาวงศ์ก็ดี ปี้นัท ณัฐพงษ์ เป๋นโฆษกตวยกั๋น ไอ้ปี๋เขาเนี่ย ตาสุยะ ป้อซอน ไอ้ซอนนี่เปิ้นเป๋นเจ้าหน้าตี้เครื่องเสียงดู ไอ้ซอนนะ ติ๊บเตปิน เปิ้นว่านะ กรรมการเรื่องเครื่องเสียง กำนัน ป้อกำนันนคร โอ้ แล้วก็ป้อน้อยดวงดีเขา ป้อจูเขานะ ป้อนันจูนี่เป๋นโฆษกตวยกั๋น โฆษกมวยนะ ภาคมวยจะนี่แหละ ป้อนันดวงดี ขอบคุณเน่อตี้เปิ้นได้บริการตุ๊ลุง หรือว่าต้อนฮับตุ๊ลุงเป๋นอย่างดี ปี้น้องตางบ้านปางเนาะ เดือน 6 ปิ้งตี้ผ่านมา คนก็นักก็หลายอยู่ ตุ๊ลุงก็ ความจริงก็งานก็มีหลายตี้อะ ต่อไปขอประกาศรายนามเพิ่มเติมเน่อ ศรัทธาเน่อ อันนี้หมายมีแม่พวงพิษ คุณแม่พวงพิษ ขะหินทะพงษ์ แม่น้อยนะ แม่น้อยนี่เปิ้นอยู่ศพท่าบ้านก่อง วันนั้นไปจ้วยงานศพของพระเดชพระคุณท่านเจ้าคุณพระโสภณกิติธาดา เปิ้นก็มาฮอมเครื่องส่งแถม 300 บาทเน่อ แม่น้อยนี่เปิ้นเป๋นแม่ก๊าขายข้าวมันนะ ขายข้าวมันอยู่ตลาดศพท่า ขอบคุณเน่อแม่น้อยเน่อ แม่สมเพชร ปอทองปินนะ ดอยโตนเน่อ อันนี้ก็ฮอมมาแถมหนึ่งซองนะ ฮอมกั๋ณฑ์เตสน์มาหนึ่งซอง แม่สมเพชร ดอยโตน ก้าน้ำก้าไฟแถมหนึ่งซองเน่อ โอ้ วันนั้นเปิ้นเอาผักหวานมาดู ได้สองคาบก่อนเน่อ ผักหวานนะ เออ ผักหวาน ปะโถ ผักหวานป่าแต๊ๆ เน่อนี่นะ ผักหวานป่า บ่ใจ้ว่าผัก เปิ้นบอกว่า ปี้สมเพชรเปิ้น ปี้สมเพชรว่า อันนี้ผักหวานป่าแต๊ๆ นะ ตุ๊ลุง จะว่าผักหวานป่าแล้วมาปลูกบ้านจะไหนเนี่ย ปวดท้องเงาะมาด้วยบ่น่ะ ลำก่ะ ป้อทุนแม่บ้านเน่อ เครือวัน วังสะแกง อันนี้ก็อุทิศบุญกุศล อุทิศให้นายชัยวัฒน์เนี่ยเนาะ เครือวัน แล้วก็น้ำกาแฟ 200 บาท ยินดีเน่อ ปี้น้องวังสะแกง อันนี้ป้อทุน ป้อทุนแม่บ้าน เครือวันเนาะ วังสะแกง แล้วก็แม่ คุณทองสาย โอ้ ป้อเลี้ยงสายเน่อ ป้อเลี้ยงสาย แม่เลี้ยงสวยไล กิตติวงศ์ เปิ้นอยู่เลขตี้ 78/2 หมู่ 6 บ้านน้ำดิบน้อย ตำบลน้ำดิบ อำเภอป่าซาง ไปปักกั๋นตี้วัดบ้านปางบ่เนาะ เปิ้นก็ฮอมกั๋นน้ำกา ฮอมกั๋นเตศน์ตุ๊ลุงมาหนึ่งซอง ยินดีนะ ป้อเลี้ยงสายเน่อ เยียะฟังอยู่หั้นจ้า แม่เลี้ยงสวยไลเขา เปิ้นไปตึงกู่ดู เปิ้นไปตึงกู่ อยู่หั้น 70,000 ก่ะ ปี้น้องน้ำดิบน้อย ฝากไปตางปู๊นตวยเน่อ ตางป้อเสี่ยวไส้เนี่ย ฟังอยู่จ้า ป้อเสี่ยวทรัพย์ ป้อเสี่ยวไส้เขา ปี้หนานหนอม ลุงหนานขิดเขาก้านี่ แม่สำราญเขา แม่จำเขา โอ้ หลายก่ะ ตี้เปิ้นฟังกั๋นนะ แม่สายคำเขาเนี่ยนะ หลายท่าน ตี้น้ำดิบน้อย ดงนิมิตรนะ แม่เดือนเพ็ญ ทิมหว่าง อันนี้ก็กั๋นเตศน์ตุ๊ลุง ไปปะกั๋นตี้เสียศพตุ๊ลุงตา ตี้วัดปากตางเจริญน่ะเนาะ ร่วมทำบุญตานไปหาเจ้ากรรมนายเวรเน่อ ป้อเกิดแม่เกิด 100 บาทเน่อ เฮียตี๋ เจ๊คำปัน จุมาลี อันนี้บ้านปากตางเจริญน่ะ โอ้ เฮียตี๋ก็เปิ้นเก็บสังไว้ตุ๊ลุง ตุ๊ลุงขึ้นปิ๊กมาตวยหลวงพ่ออะ จ๋ำเป๋นเฮียตี๋ต้องเอาสังมาส่ง เอาสังมาส่งคนเดียว ตุ๊ลุงก็จัดรายก๋านแลงไงวันนั้นเนาะ ก็เลยบ่ได้อู้กั๋น ขอบคุณเน่อเฮียตี๋เน่อ เฮียตี๋กำพลเนาะ เจ๊คำปัน จุมาลี ปากตางเจริญ ฮอมกั๋นเตศน์ตุ๊ลุงมา ก็จะตานหาเจ้ากรรมนายเวรแถม 100 บาท แล้วก็มีแม่สุแก้ว เปรกัญญา อีกนะ เปรกัญญา เปรกัญญา ก้าน้ำก้าไฟเน่อ พร้อมครอบครัวนะ ดุงหาดนาคเน่อ 40 บาท ยินดีเน่อ อันนี้เปิ้นเอาอุ้ยหล้าไปหมดอะ เปิ้นขายเลขขายหวยตวย แล้วเอาอุ้ยหล้า อุ้ยหล้า วงศายะก็มาวันนั้นน่ะ ตี้วัดบ้านปากตางเจริญน่ะ เสียศพหลวงตา ตี้ปัญญาธิโปเนาะ แถม 40 บาท ยินดีนะ อุ้ยหล้าเน่อ อุ้ยหล้าก็ 90 ปลายแล้วนะ แม่ฟองจันทร์ สิริปา น้องเด็กหญิงธัญญา สิริปา ปากตางเจริญเน่อ ฮอมกั๋นเตศน์ตุ๊ลุง 100 บาท ยินดีหลายๆ เน่อ ยินดีนักๆ แม่พันธุ์ บุญมาเมือง เหลาปุ๋ยก่ะเนาะ แม่พันธุ์ บุญมาเมือง เหลาปุ๋ย ก้าน้ำก้าไฟ 40 บาท ศรัทธาป้อน้อยเน่อ ป้อน้อยแล้วก็แม่หลงเอ้ยกะเนาะ เปิ้น จันแก้วกั๋นเนาะ พร้อมลูกหลานเน่อ บ้านเหลาปุ๋ย แถม 60 บาท ก้าน้ำก้าไฟ แล้วก็อันนี้ แม่จิตรา นางสาวปัทมาพร แม่ศรีอะนะ อินเพลา เปิ้นทำบุญครูบาศรีวิชัย ยินดีเน่อ ตึงหมดตึงเสี้ยง จบ มีเดียว เอาปอนนี้กั๋นเน่อ เอาปอนพร้อมกั๋นเน่อ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทานะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว ศรัทธาญาติโยมตังหลาย เอาปอนแล้วเนาะ พูกเอาศีลนะ พูกปันศีลให้เนาะ วันนี้มันต้าเต๋อ อ้าว ศรัทธาญาติโยมก็ฟังกั๋นไป แจ้งบอกกั๋นเนาะ ศรัทธา วันนี้นี่ เอา ขอดาบไปกำเนาะ ขอดาบไปวันเนาะ แล้วก็จริงๆ ก็จะเสียดายนะ จะมาก็บ่แต้นน่ะ วันนี้ตุ๊ลุงสายก๋านเดินตางไปโผดเมตต๋า ก็จะได้ไปโผดเมตต๋า งานศพ งานขาวดำตี้วัด ตี้บ้านเหล่ายาวไต่น่ะ ต้านพระครูสังฆรักษ์สมบัติ อภิรัมมณีโย เปิ้นโทรมา หลายวันเนาะ ซึ่งสุบจับวันศุกร์ แลงบึดตุ๊ลุงขอคืนเวลากั๋นเนาะ เมื่อแลงบึดนะ พวกเจ้าก็มาอู้กั๋นนำกำเนาะ จะได้คืนเวลาอาจ๋ารย์พระครูอภิวัฒนวิกรมก่อน มันเป๋นกังวลน่ะ มันมาบ่แต้นนะ แล้วก็ไก๋ตวยอะนะ เอาไว้ศุกร์หน้า เมื่อแลงก่อยปะกั๋นเนาะ วันนี้เมื่อแลงบึดมีเตื้อเน่อตุ๊ลุงนะ ตุ๊ลุงก็จะขออนุญาตไว้ก่อน มันเป๋นกังวลนะ จั่งใดก็ขออภัยตวยเน่อ ขอมอบหมายเวลาคืนกับต้านพระครูอภิวัฒนวิกรมตอนแลงไปก่อน ฟังเปิ้นแตนรายก๋านไปก่อนเนาะ ตุ๊ลุงจิบน้ำกั๋นเดี๋ยวไปเมื่อไหนเด้อ จิบน้ำกั๋นเดี๋ยวก่อน ก็เดี๋ยวมาปะกั๋นเน่อ สาธุ สาธุ